ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް މި ފެށުނީ. އަޅުގަނޑު މިހާރު ކުރިން މިގެންދަނީ ހައިކޯޓު ނަންބަރު 2023/HA-13 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާއަކީ އަޅުގަނޑުމެން އަނެއް ކުޑަކުޑަ އިދާރީ އޮޅުމަކުން އެ ފައިލް، ނުބައި ފައިލެއް މިކޮޅުގަ މިއޮތީ. ސޯ، މައްސަލަޔަކީ 2023/HA-3 ނަންބަރު ގަޒިއްޔާ. މި މައްސަލަޔަކީ ސީނު ހުޅުދޫ އަޅިވިލާގެ މުޙައްމަދު ޝިފާއު އިސްތިއުނާފު ކުރާ މައްސަލައެއް. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް. އަޅުގަނޑުމެން މިހާރު މި މައްސަލަ ކުރިއަށް މިގެންދަނީ ހުރިހާ ފަރާތްތަކެއް ކޯޓަށް ހާޒިރުކޮށްގެން. މައްސަލައިގެ ރިޔާސަތުގަ މިއިނީ އަޅުގަނޑު މުޙައްމަދު ނިޔާޒް. އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޛު މުޙައްމަދު ސަލީމް އަދި އުސްތާޛާ ދީބާނާޒް ފަހުމީ. މައްސަލައިގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ތައާރަފް ވެދެއްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފު ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޝިފާޒް ޢަބްދުލް ޤާދިރު. އަޅުގަނޑަކީ މައްސަލައިގެ އިސްތިއުނާފު ކުރާ ސީން ހުޅުދޫ އަޅިވިލާގެ މުޙައްމަދު ޝިފާއުގެ ގާނޫނީ ވަކީލު. ޝުކުރިއްޔާ. ޝިފާ. މައިކް އޮން ކޮށްލައްވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ މުޙައްމަދު ސަލީމް. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A0768635، އެޑްރެހަކީ ގަލޮޅު ރޭނިސް. އަދި މި މައްސަލަ އިސްތިއުނާފު ކުރާ މުޙައްމަދު ޝިފާއުގެ ގާނޫނީ ވަކީލު އަޅުގަނޑަކީ. ޝިފާއުގެ ތައާރަފެއް ދެއްވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މުޙައްމަދު ޝިފާއު، އަޅިވިލާގެ ސީން ހުޅުދޫ، އައިޑީ ކާޑު A279566. ޕްރޮސިކިއުޝަން ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ނައުޝާދު. މި ޝިފާ ޝަރީއަތުގެ މަޖިލީހުގަ މި ބިޑިއާ ކޮށް މިއިނީ ކިހިނެއް ވެގެން؟ ބިޑި އަޅުވާފަ މިއިންނަނީ ކީއްވެގެންތޯ ޝަރީއަތުގެ މަޖިލީހުގަ؟ މާ ވައިލެންޓީތޯ؟ ޕްރޮސިކިއުޝަނު ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، ބިޑި ނައްޓާލުމަށް އަޅުގަނޑުގެ ފަރާތުން އެދޭ ވާހަކަ ދަންނަވަން. ނޫން، ކިހިނެއް އޮންނަ ޕްރޮސީޖާތޯ ވިދާޅުވެދެއްވަލަ. މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، މި އަޅުގަނޑަށް ސީދާ އެހެން ދަންނަވާކަށް ނޭނގެ، ކަރެކްޝަންސްގެ ސަރވިސް ފަރާތުން ކޯޓަށް މީހުން ހާޒިރު ކުރުމުގަ ގެންގުޅުއްވަނީ ނޫން، ކަރެކްޝަނެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ކޯޓުގަ ސެކިއުރިޓީއެއް ނެތް. އިނގޭތަ؟ އެހެންވެ ތިބޭފުޅުންނަށް އެނގެން ޖެހޭނެ މިކޮޅަށް ގެންނަ ފަރާތްތަކީ ވައިލެންޓް ބައެއްކަން ވަންޏާ ވައިލެންޓް ބައެއްކަން. އިނގޭތަ؟ އަޅުގަނޑުމެން ދުރާލާ އެކަން އަންގާފަ އޮންނަން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ މިތަނުގެ ސެކިއުރިޓީ ވެސް އޮންނަން ޖެހޭނެ ދައުލަތުން ހަމަޖައްސާފަ. އިނގޭތަ؟ މިތަނަށް އަންނަ ކަރެކްޝަންގެ އެންމެ އޮފިސަރަކަށް މި ނުބެލެހެއްޓޭނެ. މިތާގަ ފުލުހުންނެއް ވެސް ނެތް. އެހެންވެ އަޅުގަނޑުމެންނަށް ދުރާލާ އަންގަން ޖެހޭނެ ކިހިނެއް ކޮންކަހަލަ ފަރާތެއްކަން ކޯޓަށް މި ހާޒިރު ކުރެވެނީ. އިނގޭތަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑުމެން ބިޑި ނައްޓާށޭ ކިޔާ މިކޮޅުން އަމުރު ކުރީމަ ބިޑި ނެއްޓީމަކާ ދެން އަޅުގަނޑުމެންނަކަށް ކުރަން ޖެހޭ އެހެން ފިޔަވަޅެއް ނޭޅޭނެ އަޅުގަނޑުމެންނަކަށް. އެ އަޅުގަނޑުމެންގެ ކޯޓުތަކުގަ ނެތް ސެކިއުރިޓީއެއް. ޝުކުރިއްޔާ. އާދެ، އަޅުމެންނަކަށް މައުލޫމާތު ލިބިފައެއް ނެތް މުޙައްމަދު ޝިފާއުގެ ފަރާތުން ނޫނީ ކަމުގަ ވާނަމަ މިދަންނަވާހެން ވަކި ހާއްސަ ބާވަތެއްގެ މީހުން އެގޮތަށް ބިޑި އަޅުވާ ނޫނީ ކަމަށް އެ އިޖުރާއަތެއް އަޅުމެންނަކަށް އެނގިފައެއް ނެތް. އަޅުން ޖެހޭނެ އެކަން އިތުރަށް ސާފު ކުރުމަށް. ދެން އާންމު އުސޫލަކީ ޝަރީއަތުން އެގޮތަށް ދަންނަވައިފި ކަމުގަ ވާނަމަ މި ކަރެކްޝަންސްގެ ފަރާތުން. ޝަރީއަތުން ދަންނަވައިގެން ބިޑި ނެއްޓޭނީ، ބިޑި ނެއްޓޭ ކަހަލަ ފަރާތްތަކެއް ނޫންތޯ. އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ޕާސަނަލީ ދަންނަ ބައެއް ނޫނެއް ނޫންތޯ މިކީ. މިތާގަ ހުންނަން ޖެހޭނެ އެގޮތަށް ގެންނަ ކަމަށް ވަންޏާ ސެކިއުރިޓީ. އިނގޭތޯ؟ ތިބޭފުޅުން ދުރާލާ އަންގަން ޖެހޭނެ. ޝުކުރިއްޔާ. އާދެ، މި އިސްތިއުނާފް ކުރި ފަރާތަކީ ޝިފާއު ކަމަށް ވާތީ އަޅުގަނޑުމެންގެ ފަރާތަކުން އެގޮތަށް އެ މައުލޫމާތެއް ހޯދާފައެއްވެސް ނުވާނެ. ދައުލަތުން އިނގޭތޯ؟ މިތަނުގެ ސެކިއުރިޓީސް ބަލަހައްޓަން ޖެހޭނީ، ކޯޓްރޫމްގެ ސެކިއުރިޓީ ބަލަހައްޓަން ޖެހޭނީ، އަޅުގަނޑުމެންގެ ފަރާތުގަ ފޯހެއް ނޯންނާނެ އިނގޭތޯ؟ އެހެން އެކަންކަން އިންތިޒާމް ކުރަން ޖެހޭނެ. އަދި ކިހިނެއްތޯ؟ އިށީންނަ. ބިޑި އަޅުވާ މި އިންނަނީ ކީއްވެގެންތޯ؟ އަދި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ބިޑި އަޅުވާފަ ހުންނަންޖެހޭ ސަބަބެއް އަޅުމެންނަކަށް ނޭނގެ. އެ ޖަލު ގޮޅިތެރޭގަ އެއްވެސް ކަހަލަ ވަޔަލެންޓް އަމަލެއް ނޫނީ އެފަދަ އެއްވެސް ކަމެއް ހިނގާފައެއް ނެތް. ދެން ތިބޭފުޅުން މުއާމަލާތު ކުރާއިރު ކިހިނެއްތޯ؟ ރަނގަޅު އިނގޭތޯ؟ އެއްވެސް މި ދެންނެވިހެން. އަދި އެހެން ބިޑި ނައްޓުވާ. ޝުއާ ބިޑި ނެއްޓީމަ މި ޝަރީއަތުގެ މަޖިލީހަކަށް ތިބޭފުޅާ ދެނެގަންނަން ޖެހޭނެ. އިނގޭތޯ؟ އަދި. ޝިފާއު ދެން އަޅުގަނޑު ދަންނާތީ ކުޑަ އެއްޗެއް ދަންނަވާނެ. ޝިފާއަކީ ވަރަށް އަހުލާގީ ގޮތުން ރަނގަޅު ބޭފުޅެއް. ޖަލުން ވެސް އަޅުގަނޑާ ބައްދަލުވި. ވަރަށް ހަމަ އެތަނުގެ ގަވާއިދުތަކަށް އިހުތިރާމް ކޮށްގެން ކުރިއަށް ގެންދާ ބޭފުޅެއް. އަދި ކުރިއަށް ގެންގޮސްދެއްވާ. އިސްތިއުނާފް ކުރައްވާ ނުކުތާތައް ހުށަހަޅުއްވައިދެއްވާފަ އޭގެ ފަހުގަ ތަފްސީލް ހުށަހަޅުއްވާއިރު ތަކުރާރު ނުކުރައްވާތި. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މުހައްމަދު ޝިފާއުގެ ފަރާތުން އަޅުމެން ތިން އިސްތިއުނާފީ ނުކުތާއެއް ހުށަހަޅާފަ ވާނެ. ދަށު ކޯޓުގެ ނިންމުން ރަނގަޅު ނޫން ކަމަށް ބުނެ. މިގޮތުން ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާއަކީ ދައުލަތުގެ ހެކިންގެ ތެރެއިން ކާފް މާފުށީ ނިއުމުން އަޙްމަދު ވަސީމްގެ ހެކިބަހަކީ ފުރިހަމަ ހެއްކެއް ކަމަށް ދަށު ކޯޓުން ބަލާފަ ވަނީ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2012 SCA 1 ނަންބަރު ގަޒިއްޔާ އޭ އަބްދުﷲ ހުސައިން ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސްގެ ޝަރީއަތަށް ފާހަގަކުރި ނުކުތާތަކުގެ ތެރެއިން ފަސްވަނަ ނަންބަރުގަ ބަޔާންކުރާ އުސޫލާ ހިލާފަށް ކަމުގަ ވުމާއި، އެފަރާތުގެ ހެކިބަސް ނެގުމުގަ ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 165 ވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއްވަނަ ނަންބަރާއި ދެވަނަ ނަންބަރުގަ ބަޔާންކުރާ އުސޫލުތަކުގެ މަޤްޞަދު ގެއްލޭ ގޮތަށް ދަށު ކޯޓުގެ ޝަރީއަތުން އަމަލުކޮށްފައިވާކަން. ދެވަނަ ނުކުތާއަކީ، ދައުލަތުގެ ހެކިންގެ ތެރެއިން ސީން ހުޅުދޫ އޯޒޯން ހަސަން މަނިކަކީ އަދުލުވެރި އަދި ފުރިހަމަ ހެއްކެއް ކަމުގަ ނުވާ އިރު، އެފަރާތުގެ ހެކި ބަހަށް ފުރިހަމަ ހެއްކެއްގެ ދަރަޖަ ދީ، އެފަރާތަކީ އަދުލުވެރި ހެއްކެއް ކަމުގަ ބަލާފަ ވުމާއި، މި ހެކިވެރިޔާ ރީއެގްޒަމިން ކުރުމަށް ދައުލަތަށް ފުރުސަތު ދީފަ ވަނީ، ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 147 ވަނަ މާއްދާގެ ށަވިޔަނި ނޫން ރާ އަދި ބާގަ ގާއިމްކޮށްފަ އުސޫލާ ހިލާފަށްކަން. ދެން ތިންވަނަ އިސްތިއުނާފް ނުކުތާއަކީ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގަ ބަޔާންކުރާ މިންވަރަށް އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ހެކި ލިބިފަ ނުވާއިރު، ކުށް ސާބިތު ވާކަމަށް ޝަރީއަތުން ހުކުމް ކޮށްފައިވުން. މި ތިން ނުކުތާ. މިގޮތުގަ ހަމަ ފުރަތަމަ ނުކުތާ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ފަނޑިޔާރުން، މި މައްސަލާގެ މައްސަލަ ސާބިތު ކުރުމުގަ ދަށު ކޯޓުން ބައްލަވާފަނީ ދައުލަތުން ހުށަހެޅުއްވި ދެ ހެއްކެއްގެ މައްޗަށް. ފުރަތަމަ ހެއްކަކީ އެ ފަރާތަކަށް މި ބިރު ދެއްކި ކަމަށް ބުނާ ފަރާތް، އަޅުގަނޑު މުވައްކިލު އެ ފަރާތަކަށް ބިރު ދެއްކި ކަމަށް ދައުލަތުން ބުނާ ފަރާތް އެއް ހެއްކަކީ. އަނެއް ހެއްކަކީ އެ ބިރު ދެއްކި ކަމަށް ދައުލަތުން އެ ބުނާ ހާދިސާ ހިނގިއިރުގަ އެތަނުގަ ހުރި ފަރާތެއް ކަމަށް ބުނެ ދައުލަތުން ހުށަހެޅި ފަރާތެއް. މިގޮތުން އަޅުގަނޑުމެން މި ފުރަތަމަ ނަންބަރުގަ މި ހަވާލާދޭ ހެކިވެރިޔާ އެއީ ކާފް މާފުށީ ނިއުމުން އަޙްމަދު ވަސީމް. އަޙްމަދު ވަސީމް ޝަރީއަތަށް ހެއްކެއް ގޮތުގަ ހާޒިރު ކުރުމުން އަޙްމަދު ވަސީމް ވަރަށް ސާފުކޮށް ޝަރީއަތު މަޖިލީހުގަ ބުނެފަ އެބަވޭ، ތިމަންނައަކަށް އެދުވަހު ހިނގި ހާދިސާ މަތިން ހަނދާނެއް ނެތޭ، އަދި ތިމަންނައަކަށް އެއްޗެއް ކިޔާދޭކަށެއް ނޭނގެ. ދެން އެއަށް ފަހުގަ ޝަރީއަތުން، ދައުލަތުން އެދުނީ ޝަރީއަތު މަޖިލީހުގަ ތަހުގީގުގަ އޭނަ ދީފައިން ބަޔާން ޝަރީއަތުގަ އިއްވާ ދިނަސް އޯކޭތޯ. ދެން ޝަރީއަތުގެ ރެކޯޑްސްތަކުން ނުވަތަ ލިޔެކިޔުންތަކުން އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ، ޝަރީއަތުން އެއްސެވި ކަމަށް ލިޔެކިޔުންތަކުން އޮންނަނީ އެނގެން، އެ ބަޔާން ހެކިވެރިޔާ އިއްވިޔަސް އަޅުގަނޑު މުވައްކިލުގެ އިއުތިރާޒު އޮތްތޯ ނެތްތޯ. އެޔަށް އަޅުގަނޑު މުވައްކިލު ދިން ޖަވާބެއް އެއްވެސް ލިޔެކިޔުމަކުން ފެންނާކަށެއް ނެތް އެއްކަމަކަށް. ރެކޯޑިން އަޑުއެއްސެވިއިރު. އަޅުގަނޑުމެން މި ރިފާ ކުރަނީ މަހުޟަރު ބަޔާންތަކަށް އަދި ހެކިންގެ ޓްރާންސްކްރިޕްޓް އެބަ އިނދޭ. ހެކިންގެ ބަޔާންތަކުގެ ހަމަ ތަފްސީލް ދިން ޖަވާބާ ހުރިހާ އެއްޗެއް އެބަ އިނދޭ. ރެކޯޑިން ނުލިބޭ ދެއްތޯ؟ މިހާރު މިކަހަލަ މައްސަލަތައް ދަށު ކޯޓުގަވެސް ދާނީ ރެކޯޑު ކުރެވިގެން. އެހެން އެގޮތަށް މިހާރު ބޯ ޖަހާލައިފިއްޔާ ފަހަރެއްގަ މި ނުހުރެދާނެ އަޑު އަރާފަ، އަޑެއް ނާރާނެ ނޫންތޯ؟ ދެން އަޅުމެން އިސްވެ ފަނޑިޔާރު އަޅުމެން ދެކޭ ގޮތުގައި ޝަރީއަތުން އެމީހެއްގެ ބަހަކުން، މީހެއްގެ ދުލުން ބުނާ ބަހަކުން ކަށަވަރު ކުރަން ޖެހޭ ކަމެއް އެ ކަމަކީ. އަދި ކުރިއަށް ގެންދަން. ހަގީގަތުގައިވެސް އޭނަ އެކަމަށް އިއުތިރާޒު ކުރޭތޯ ނުވަތަ ނޫންތޯ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އިސްވެ ފަނޑިޔާރުން ދައުލަތުގެ ފަރާތުން ޝަރީއަތުން އިޒްނަ ދެއްވި ކަމަށް ބުނެ، މިދެންނެވި ފަރާތުގެ ވަސީމްގެ ތަހުގީގަށް ދީފައި ބަޔާން ޝަރީއަތުގަ އިއްވާ ދިނީ. އިއްވާ ދިނުމަށް ފަހުގަވެސް އެފަރާތަކުންނެއް އެ ބަޔާނުގަ ފާހަގަކޮށްފަ ހުރި ކަންކަމެއް ޝަރީއަތަކަށް ހެކިބަހެއް ދޭ މޭރުމަކުންނެއް ފާހަގަކޮށްފައެއް ނުވޭ. ދައުލަތުން ސުވާލު މި ކުރައްވަނީ މި ބަޔާނެއް ދިނިން ހެއްޔޭ؟ މީ ހެއްޔޭ ބަޔާން ބުނީމަ އޭނަ ބުނީ އާނއެކޭ. އެ މޭރުމުން މުޅި ޝަރީއަތު މަޖިލިސް ހިނގާފަ ވަނީ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2012 އެސްސީ 1 ނަންބަރު ގަޒިއްޔާގަ ޝަރީއަތަށް ފާހަގަކުރި ނުކުތާތަކުގެ 5 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަ އެބަވޭ، ހެކިބަހެއް ހެކިބަހެއް ކަމުގަ ބެލެވޭނެ، ފުރިހަމަ ހެއްކެއް ކަމުގަ ބެލެވޭނެ އެމީހެއްގެ ފަސް ހިއްސާ ނުވަތަ އެމީހެއްގެ މި ގަޒިއްޔާގެ ޝަރީއަތަށް ފާހަގަކުރި ނުކުތާތަކުގެ 5 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަ ވަނީ، ގާނޫނީ އިސްތިލާހުގަ ހެކި ދިނުމަކީ މީހަކު އޭނާ އަމިއްލަ ލޮލުން ދުށް ނުވަތަ އަޑުއެހި ނުވަތަ އެނޫންވެސް ފަސް ހިއްސުގެ ތެރެއިން ހިއްސަކަށް އެނގިގެން ކަމަކާމެދު އިގްރާރުވުން ކަމަށް. މީގެ މާނައިގަ ތިމަންނަ ތަހުގީގަށް ދީފަ ބަޔާނެއް އެބައޮތޭ، އެއީ ތިމަންނަ ދިން ބަޔާނޭ. އެޔަކުން ނުފުދޭނެ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން މި އުސޫލު މާނަކުރާ ގޮތަކީ އެޔަކުން ނުފުދޭނެ. މިސާލަކަށް ބަޔާނެއް ހަނދުމަ ކޮށްދިނުމުގެ ގޮތުން އިއްވި ކަމުގަ ވީ ނަމަވެސް، ޝަރީއަތު މަޖިލީހުގަ ހެކިވެރިޔާ ޝަރީއަތަށް ހާޒިރުވެ އެ ބުނަންޖެހޭ މި ދުވަހެއްގަ މި ހާދިސާއެއް މި ގަޑީގަ ހިނގިއޭ، މި މީހަކު މިހެން ބުންޏޭ. އެއިން އެއްވެސް މޭރުމަކުންނެއް ހެކިވެރިޔާ ވަސީމް ޝަރީއަތު މަޖިލީހުގަ ބަޔާނެއް ދެއްވާފައެއް ނުވެވޭ، ނުވަތަ އިގްރާރެއް ވެފައެއް ނުވެވޭ. އެހެންމަ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މިފަރާތުގެ ހެކިބަހަކީ ފުރިހަމަ ހެއްކެއް ކަމަށް ޝަރީއަތުން ބައްލަވާފަ ވަނީކީއެއް ރަނގަޅަކަށެއް ނޫން. މި ދެންނެވުނު ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާގެ ފާހަގަކުރެވޭ ގާނޫނު އުސޫލާ ކަނޑައެޅިގެން ހިލާފަކަށް އަޅުމެން ދެކެނީ އެއްކަމަކަށް. ދެން ހަމައެއާއެކުގަ، އަޅުމެން ހަމަ ހަވާލާދޭން ބޭނުންވޭ. ދެން އަޅުގަނޑު މުވައްކިލަކީ ދަށު ކޯޓު މަރުހަލާގަ ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަމެއް ހޯދައިގެނެއް ނޫން ޝަރީއަތުގެ ކަންކަން ކުރިއަށް ގެންދިޔަކީ. އެފަރާތުން އެކަނިމާ އެކަނި އަމިއްލައަށް ކުރިއަށް ގެންދިޔައީ. އެހެންމަ ގާނޫނުތަކުގަ އެފަރާތަކީ ގާނޫނަށް މާ އަހުލުވެރި ފަރާތެއް ނޫން. އެހެންނަމަވެސް، ދެން މީގަ ދެކޮޅަށް ވާހަކަ ދެއްކިދާނެ އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 165 ވަނަ މާއްދާގެ ށަވިޔަނީގެ އަލިފްގަ، ށަވިޔަނީގެ އަލިފަށް ދެވަނަ ނަންބަރުގަ އެބަ ބަޔާން އެބަ ކުރޭ، ވަކި ސުވާލެއް ކުރީމަ އިއުތިރާޒް ކުރުމުގެ ފުރުސަތު އޮތްކަން، އަދި އިއުތިރާޒް ކުރެވެނީ ކޮންކޮން ބާވަތެއްގެ ސުވާލުތަކެއް ދައުލަތުގެ ފަރާތުން ކުރީމަކަން. ވަކީލެއްގެ ފުރުސަތު އޮތްކަން އެނގިތޯ؟ އަންގާފަތޯ އޮތީ؟ އެހެންވެގެން މި ދެންނެވީ، ވަކީލެއްގެ އެހެންވީމަ ދެން ވަކީލަކު ހޯދުމާ ނުހޯދުމަކީ އެއީ ކޯޓުން ކުރާ ކަމެއް ނޫނެއްނުތަ؟ އެހެންވީމަ އެ ނުކުތާގަ އެގޮތަށް ވާހަކަ ދެއްކުން އެހާ ރަނގަޅެއް ނޫން. އިނގޭތޯ؟ އެ ވަކީލަކު އޮތްކަން އަންގާފަ ވަކީލަކު ލިބިގަތުމުގެ ފުރުސަތު އޮތްކަމާ އެ ހައްގު އޮތްކަން ކޯޓުން އަންގާފަ އޮވެއްޖެ ކަމަށް ވަންޏާ އެ ބޭނުން ކުރުމާ ނުކުރުމަކީ އެ ފަރާތެއްގެ ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ނުކުތާގެ ފުރަތަމަ ނުކުތާގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރީ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ 2012ގެ 1 ނަންބަރު ގަޒިއްޔާގެ މި ފާހަގަކުރި ގާނޫނު އުސޫލަށް. މި އުސޫލުގަ މިދެންނެވިހެން ވަސީމްގެ ހެކިބަހަކީ ފުދޭ ހެއްކަކަށް ނުވޭ. ޝަރީއަތުން އެ ހެކިވެރިޔާގެ ހެކި ވަޒަންކޮށްފަ ވަނީ އެ ފުރިހަމަ ހެއްކެއްގެ ދަރަޖަ ދީގެނެއް. އެހެންނަމަވެސް އެއީ އެފަދަ ދަރަޖަ ދެވޭނެ ހެއްކެއް ނޫންކަން މި ގަޒިއްޔާގެ މި ފާހަގަކުރުނު އުސޫލުން އެބަ އެނގޭ. އަޅުމެން މުޅި ޓްރާންސްކްރިޕްޓް އެކުގަ އެކު އެކީގަ ކިޔާލި. ތި ނުކުތާ ސާފުވެއްޖެ އިނގޭތޯ؟ އެ ނުކުތާ އެހާ ބޮޑަށް ތަކުރާރު ނުކުރައްވާ. ދެން އަޅުމެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާއެއް ގޮތުގަ އަޅުމެން ހަވާލާ ދީފަ ވަނީ، ފާހަގަކޮށްފަ ވަނީ، ދައުލަތުގެ ހެކިންގެ ތެރެއިން ސީން ހުޅުދޫ އޯޒޯން ހަސަން މަނިކް. ހަސަން މަނިކަކީ އިއްޒަތްތެރި ފަނޑިޔާރުން މި މައްސަލާގަ ފުލުސް އޮފީހުގަ، މޯލްޑިވްސް ޕޮލިސް ސާވިސްގަ މައްސަލަ ޖެއްސި ފަރާތް. އަޅުގަނޑު މުވައްކިލު ތިމަންނަ ބިރު ދެއްކިއޭ، ދެއްކި ކަމަށް ބުނެ، މި މައްސަލަ ޖެއްސި ފަރާތް. އަޅުމެންގެ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅިން ތިން ހެއްކެއް ވެސް ދިފާއީ ހެކިންގެ ތެރެއިން. އެ ތިން ހެކިން ވެސް އެބަ ބުނޭ އެކި އެކި މަހައްލުތަކުގަ އެކި އެކި ސީންތަކުގަ މި ހާދިސާގެ ވާހަކައެއް ނޫން، ހާދިސާ ހިނގި ދުވަހުގެ ވާހަކަ ވެސް ނޫން، އެކި އެހެން ދުވަސްތަކުގަ ތިމަންނަމެން ލޮލަށް ވެސް ފެނިފަ އެބައިނޭ އަޅުގަނޑު މުވައްކިލަށް މި ދަންނަވާ، މި ބިރު ގަތްކަމަށް ބުނާ ފަރާތް ނުވަތަ ހެކިވެރިޔާ އެއާ އެތައް ޒުވާބެއް ހިނގާ ދިޔަކަން ތިމަންނަމެން ދެކުނީމަ. އެހެން އެއްވެސް ޒުވާބެއްގަ މީހަކަށް ބިރު ދައްކާ ކަންކަން ކޮށްފައެއް ނެތޭ. އެކަމު ވެސް އެބަ އެނގިގެން އެބަދޭ މި ދެފަރާތް ދެމެދުގަ ހުސޫމާތެއް އޮތްކަން، މި ދެފަރާތް ދެމެދުގަ ރުޅިވެރިކަމެއް އޮތްކަން. މިއަދު މި ދައުވާގައި ބަޔާންކުރާ ހާދިސާގެ އިތުރަށް ވެސް އެހެން ދުވަސްތަކުގަ ވެސް ރުޅިވެރިކަމާ މިކަންކަމެއް އޮތްކަން އެބަ އެނގޭ. އެކަމު އެސްޓަބްލިޝް ނުވާ ކަމަކީ ދައުލަތުން އެ ވިދާޅުވާ ފަދަ ބިރުދެއްކުމުގެ އަމަލެއް ހިނގާފައިވޭތޯ ނުވަތަ ނޫންތޯ. ދެން އަނެއް ކަމަކީ އިއްޒަތްތެރި ފަނޑިޔާރުން މި މައްސަލާގަ މި ފަރާތް ނޫން ދެން ހާޒިރުކުރި ވަސީމްގެ ހެކިބަހުން ވެސް ވަސީމް ވެސް އެބަ ބުނޭ ތިމަންނަ ފެނުނޭ ދެފަރާތުން ޒުވާބު ކުރިހެން. ތިމަން ރުޅިވެރިކަމާއެކު ބަސްތަކެއް އެކްސްޗޭންޖް ކުރިކަން ތިމަންނަވެސް ފެނުނޭ. އެހެނަސް ބިރު ދެއްކުމުގެ ގޮތުން ވަކި މީހަކު އެއްޗެކޭ ބުނިކަން ތިމަންނަކަށް އެނގޭކަށެއް ނެތޭ. އެހެން ވެސް ބުނި. އެހެންވީމަ އެކަން ވެސް އެސްޓަބްލިޝް އެބަވޭ މި ދެފަރާތަކީ ރުޅިވެރިކަމެއް އޮތް ފަރާތެއްކަން، ހާއްސަކޮށް އެ މައްސަލަ ޖެއްސި ފަރާތް މި ހެކިވެރިޔާގެ ރުޅިވެރިކަމެއް އަޅުގަނޑު މުވައްކިލާ މެދު އޮތްކަން. އެހެންވީމަ އެހެން އޮއްވާ އެފަރާތަކީ ފުރިހަމަ ހެއްކެއްގެ ދަރަޖަ ކިހިނެއްތޯ އެ ދޭނީ؟ އެފަރާތުގެ ހެކިބަހަކީ ބަޔަސްޑް ހެއްކަކަށް ވުމުގެ ފުރުސަތު އެބައިން. އަޅުމެން ދެކޭ ގޮތުގަ ބަޔަސްޑް ހެއްކަކަށް އެފަރާތް ވާނެ. އެހެންވީމަ، އެފަރާތުގެ ހެކިބަސް އެއީ ފުރިހަމަ ހެއްކެއް ކަމަކަށް އަޅުމެންނެއް ނުއެއް ދެކޭނެ. ޝަރީއަތުން މިނެކިރުއްވާފަ ވަނީ، ވަޒަން ކުރައްވާފަ ވަނީ އެ ހެއްކަކީ ފުރިހަމަ ހެއްކެއް ކަމަށް. އެއީ އަޅުމެންގެ ދެވަނަ ނުކުތާގަ އަޅުމެން ފާހަގަކުރާ އެއް ކަންތައް. ދެވަނަ ނުކުތާގަ އަޅުމެން އިތުރަށް މި ފާހަގަކުރަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 147 ވަނަ މާއްދާގަ ށަވިޔަނި ނޫން އަދި ރާ ބާއިން އެނގެން އޮންނަ ގޮތުން ހެއްކެއް ފުރަތަމަ ދައުލަތުން ހާޒިރު ކުރުމަށްފަހުގަ، އެގްޒަމިނޭޝަން އިން ޗީފްގެ ބައި މި ކުރިއަށް ގެންދަނީ. ދައުލަތުން ފުރަތަމަ ސުވާލު މި ކުރައްވަނީ. ސުވާލު ކުރުމަށްފަހުގަ ގާނޫނުގެ މާއްދާ 147 ވަނަ މާއްދާ ތަރުތީބުވެފަ އޮންނަ ގޮތުން އަޅުގަނޑުމެން ކްރޮސް އެގްޒަމިނޭޝަންގަ ސުވާލު ނުކުރާ ކަމަށް ވަންޏާ، ދައުލަތަކަށް ރީ-އެގްޒަމިން ކުރުމަށްޓަކާ ފުރުސަތު ދެވޭ ގޮތަކަށް ނޫން ގާނޫނު ތަރުތީބުވެގެން ގޮއްސަ އިންނަނީ. އަޅުގަނޑުމެން ކްރޮސްގަ ކުރާ ސުވާލަކާ ގުޅިގެން އެ ދާއިރާގެ ތެރެއިން އެފަރާތަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބެނީ. އެހެންވެސް ދަށުކޯޓުގެ ޝަރީއަތުން ކަންކަން ހިނގާފައި ގޮތުން ބަލާއިރުގަ، އެގްޒަމިނޭޝަން ޗީފްގެ ފުރުސަތު ދިނުމަށް ފަހުގަ އަޅުމެން ކްރޮސްގަ އެއްވެސް ސުވާލު ނުކުރަނީސް އަނެއްކާވެސް ރީ-އެގްޒަމިން ކުރުމަށް ދައުލަތަށް ފުރުސަތު ދެއްވާފަ އެބަވޭ. އެހެންވީމަ މިއީ ޖިނާއީ އިޖުރާއަތުގަ ބަޔާންކުރާ މިދެންނެވި އިޖުރާއަތާ ކަނޑައެޅިގެން ހިލާފަށް ދަށުކޯޓުން ކުރައްވާފައި ކަމަކަށް އަޅުގަނޑު ދެކެނީ. ރީ-އެގްޒަމިން ކުރުމަށް ދައުލަތަށް ފުރުސަތު ދިން ދިނުމުގަ އެފަރާތުން އަނެއްކާވެސް ބިރުދެއްކުމަށް ބުނީ ކޮން ވާހަކައެއް ހެއްޔޭ؟ ބުނި ބަސް އަލުން ތަކުރާރުކޮށް ބަލާށޭ. މިކަހަލަ ކަންކަމެއް އެފަރާތުން އެސްޓަބްލިޝް ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވި. އެއީ އަޅުމެން ދެވަނަ ނުކުތާ ގޮތުގަ ފާހަގަ މިކުރާ ކަމަކީ. ތިންވަނަ އިސްތިއުނާފީ ނުކުތާއަކީ، ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގަ މި ބަޔާންކުރާ މިންގަނޑަށް، މި މައްސަލާގަ ޖިނާއީ މިންގަނޑު މުވައްކިލު މައްޗަށް އެ ކުށް، އެ ދައުވާ ކުރި ކުށް ސާބިތު ނުވާ ކަމަށް އަޅުމެން މި ބުނާ ބުނުން، ބިރުދެއްކުމުގެ ދައުވާ. އަޅުމެން ބެލި ބެލުމުގަ ހެއްކާ ބެހޭ ގާނޫނު އެހާ ސާފެއް ނޫން. ޖިނާއީ މިންގަނޑުން ކަމެއް ސާބިތު ކުރުމުގަ ކިހާ މިންވަރަކަށް ކިތަން ހެކި ހުރެގެންތޯ، އެ ހެއްކެއްގެ ބުރަދަން ދޭން ޖެހެނީ ކޮން ގޮތަކަށްތޯ ސާފެއް ނޫން. އެހެންވެސް އިއްޒަތްތެރި ފަނޑިޔާރުން ދިވެހިރާއްޖޭގެ ހައިކޯޓު ސުޕްރީމް ކޯޓުން ނިންމެވި ނިންމެވުންތަކުގަ މިކަންކަން ބަޔާން ކުރައްވާފަ ވަނީ. މިގޮތުން އަޅުގަނޑު ހަވާލާ ދެން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2016 HCA 364 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ އަޙްމަދު މަހުލޫފް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ދިވެހި ދައުލަތް. އަޅުގަނޑު ހަވާލާ ދޭން މަހުލޫފް ގަޒިއްޔާ. މި ގަޒިއްޔާގެ ޝަރީއަތަށް ފާހަގަ ނުކުތާތަކުގެ ތެރެއިން ފަސްވަނަ ސޮފްހާގެ އެކެއް ދޭއް ތިންވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފަ އެބަވޭ، ޖިނާއީ ކުށެއް ކުރިކަން ސާބިތުކުރެވޭނީ ހަމައެކަނި ހެކިންގެ ހެކިބަހުން އެކަނި ނޫންކަމާއި، ޖިނާއީ ކުށެއް ސާބިތުވާ ކަމަށް ކަނޑައެޅުމަށްޓަކާ އެއްވެސް މަޖުބޫރު ކަމެއް ނެތި އަމިއްލަ އިހްތިޔާރުގަ ދައުވާ ލިބޭ ފަރާތުން ވާ އިއުތިރާފް ނުވަތަ ދެ ހެކިންނަށްވުރެ މަދުނޫން އަދަދެއްގެ ހެކިންގެ ހެކިބަސް ނުވަތަ ހެއްކަކާ އެ ހެކި އިތުރަށް ކަށަވަރުކޮށްދޭ ގަރީނާ ހުރި ނަމަވެސް ކުށް ސާބިތުވާ ކަމަށް ބެލެވޭނެކަން. މި މައްސަލާގަ ދަށުކޯޓުން ބައްލަވާފަ ވަނީ، ދަށުކޯޓުން ފާހަގަކުރައްވާފައި ބަހުސްގެ ބޭނުމަށް ބަލާއިރުގަ މި ބިރު ދެއްކި ކަމަށް ނުވަތަ މައްސަލަ ޖެއްސި ކަމަށް ބުނާ ފަރާތް، ބިރު ގަތްކަމަށް ބުނާ ފަރާތް، ރައްދުވާ ފަރާތް، އެފަރާތުގެ ހެކިބަހަކީ ބަހުސްގެ ބޭނުމަށްޓަކާ ބަލާއިރުގަ ފުރިހަމަ ހެއްކެއް ކަމުގަ ނުވި ނަމަވެސް، ވަސީމްގެ ހެކިބަހަކީ ފުރިހަމަ ހެއްކެކޭ، އެހެންވީމަ މި ދައުވާ ސާބިތުވާ ކަމަށް. އެހެންވެސް އަޅުމެން އެއްވަނަ ނުކުތާ، ދެވަނަ ނުކުތާގެ ފާހަގަކުރި ކަންކަމުގެ އަލީގަ އަޅުމެން ދެކޭ ގޮތުގަ މި ދެފަރާތުގެ ހެކިބަހަކީ ވެސް ފުރިހަމަ ހެއްކެއްގެ ދަރަޖަ ނުއެއް ދެވޭނެ. އެ މަހުލޫފް ގަޒިއްޔާގެ މި ފާހަގަކުރާ އުސޫލަށް ބަލާއިރުގަ އެ ޖިނާއީ މިންގަނޑުން ކަމެއް ސާބިތު ކުރުމަށްޓަކާ ފުދޭ ހެއްކެއް ނެތް. މި ގަޒިއްޔާގަ ބަޔާން މިކުރަނީ ދެ ހެއްކެއްގެ ހެކިބަހެއް ނޫނިއްޔާ އެއް ހެއްކަކާ ގުޅުވާދެވޭ ގަރީނާ ތަކެކޭ. އެއް ގަރީނާއެކެސް ގަރީނާ ތަކެއް ހުރިނަމަ. އެހެންވީމަ އަޅުމެންނަށް އަނެއްހެން ވާހަކަ ދައްކާކަމަށް ވަންޏާ އަޅުމެންނަށް ދެންނެވޭނީ މި ހެއްކެއްގެ ދަރަޖަ ނުދެވުނަސް ގަރީނާ، ދެ ގަރީނާއެއްގެ މައްޗަށް ބިނާކޮށް ޖިނާއީ މިންގަނޑުން 51 ވަނަ މާއްދާގެ އަލިފްގަ ބަޔާންކުރާ ޖުމްހޫރީ ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގަ ބަޔާންކުރާ މިންގަނޑުން ޖިނާއީ މައްސަލައެއް ސާބިތު ވެވިދާނެތޯ؟ މީ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ނުކުރެވޭނެ. މީ އެފަދަ މިންވަރަށް ހެކި ދައުލަތަށް ހުށަހެޅިފައިވާ ކަމަކަށް އަޅުމެން ނުއެއް ދެކެން. ދެން މީގަ ދިފާއުން މާފުކުރައްވާ، ދައުލަތުން އެފަރާތުގެ ޖަވާބުގަ ބައެއް ކަންކަން ފާހަގަކުރައްވާފަ އެބަވޭ. އަޅުގަނޑަށް ހީވަނީ އެފަރާތުން ޖަވާބު ދެއްވީމަ ކަންނޭނގެ އެންމެ ރަނގަޅުވާނެ ޖަވާބުދާރީވާން. މީ މިވަގުތު އަޅުމެން ފަރާތުން ހުށަހަޅަން ހުރި ކަންކަމަކީ. ޝުކުރިއްޔާ. އެދޭ ގޮތް ވިދާޅުވެދެއްވުން. އަޅުމެން އެދެނީ އިއްޒަތްތެރި ފަނޑިޔާރުން ދައުލަތުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ކުރި ދައުވާ ސާބިތުވާ މިންވަރަށް ދައުލަތަށް ހެކި ހުށަހެޅިފަ ނުވާ ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް، އަދި ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގަ ބަޔާންކުރާ މިންގަނޑަށް ދައުލަތުގެ ދައުވާ ސާބިތު ނުވާ ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް، އަދި ސީން ހުޅުދޫ މެޖިސްޓްރޭޓް ކޯޓްގެ ނަންބަރު 23/S6C/S6C/2022 ގަޒިއްޔާގެ ހުކުމް ބާތިލް ކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. ޕްރޮސިކިއުޝަން އެއާ ގުޅިގެން ހުށަހެޅި ޖަވާބު. ޝުކުރިއްޔާ އިސް ފަނޑިޔާރު، ޝުކުރިއްޔާ އިސް ފަނޑިޔާރު. މި މައްސަލައިގަ މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރާ ނުކުތާތަކަކީ ހެކި ހުށަހެޅުނު ހެކިތަކާ ގުޅޭ ގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްދެއްވާފަ ހުރި ނުކުތާތަކެއް. ފުރަތަމަ ކަމެއް ގޮތުގަ އެފަރާތުން އެ ފާހަގަކޮށްދެއްވާ މުހައްމަދު ޝިފާއުގެ ފަރާތުން ހުށަހަޅާފައިވާ މި އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގައި ބަޔާންކުރާ ކާފް މާފުށި ނިމުމުން އައުން ވަސީމް އޭނަ ތަހުގީގަށް ދީފައިވާ ބަޔާން އިއްވާފަ ވަނީ އޭނަ މި މުހައްމަދު ޝިފާއުގެ އިއުތިރާޒެއް އޮތްތޯ ބެލުމަކާ ނުލާ ކަމުގަ ބަޔާން ކުރާއިރުގަ އެކަމަކީ އެގޮތަށް ހިނގާދިޔަ ކަމެއް ނޫން ކަމުގަ ޕްރޮސިކިއުޝަނުން ދަންނަވަން. މިކަން ވެފަވާ ގޮތަކީ ޕްރޮސިކިއުޝަންގެ ފަރާތުން އެ ހެކިބަސް ނެގުމުގެ މަރުހަލާ ކުރިއަށް ދިޔައިރުގަ މިދެންނެވި ފޯލިއޯ ނަންބަރު އަޙްމަދު ވަސީމްގެ މި ހެކިބަސް އެއީ ފޯލިއޯ 13 ޖައްސާފަ މިވަނީ އޭގެ ތިންވަނަ ސަފްހާގެ މެދަކާ ހިސާބުން އަޙްމަދު ވަސީމް ނެތްކަމަށް ބަޔާންކޮށްފަ އޮންނަ އޮތުމުގެ ކުރިއަށް ދެން ދާއިރުގަ ވެސް މި ހާދިސާ ނޫނީކަމަށް މި ހެކިބަސް ނެގުނު ގޮތުގެ ތަފްސީލު އެނގޭ ކަމުގަ ޕްރޮސިކިއުޝަނުން ދެކެން. އެގޮތުން އަޙްމަދު ވަސީމް ފުރަތަމަ ބުނެފަ ވަނީ އެ ޕްރޮސިކިއުޝަނުން ކުރި ސުވާލަކާ ގުޅިގެން އެއްވެސް ކަހަލަ އިންޒާރެއް ދިންތޯ ޝިފާއު މި މައްސަލަ ދައުވާލިބޭ މުހައްމަދު ޝިފާއު ސީން ހުޅުދޫ އޯޒޯން ހަސަން މަނިކަށް. ޑައިރެކްޓް ސުވާލެއް. އެ ސުވާލާ ގުޅިގެން އަޙްމަދު ވަސީމް ބުނެފަ ނޭނގޭ އަނެއްހެން މި ބުނީ ފުލުހަށް ދީފަ ބަޔާނާ އެއްގޮތަށް އަނެއްހެން ނޭނގޭ މިހާރު ހަނދާނެއް ނެތް. ދައުލަތުގެ ފަރާތުން ސުވާލުގަ މި އިތުރަށް ދަންނަވާފަ ވަނީ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެޖިސްޓްރޭޓް މި މައްސަލައިގެ ހެކިވެރިޔާ ދީފަ ބަޔާނުގަ އިންޒާރު ދިނުމުގެ ގޮތުން ބުނި ވާހަކަ އިންނާނެ ކަމަށާ، އެހެންނަމަވެސް ބުނި އެއްޗެއް ހަނދާން ނެތް ކަމަށް ބުނާތީ އެ ބަޔާނުގަ އިން އިބާރާތް ދައުލަތުން ކިޔާދީފަ އެގޮތަށް ބުނިތޯ ދައުލަތު ސާފުކޮށްލުމުގެ އިޒުނައަކަށް އެދޭ ވާހަކަ ދަންނަވަނީ. އިޒުނައަކަށް އެދުނީ. ޝަރީއަތުގެ ފަރާތުން މުހައްމަދު ޝިފާއު ކިބައިން ސުވާލު ކުރައްވާފަ ވަނީ، މުހައްމަދު ޝިފާއު ދައުލަތުން އެ ފާހަގަކުރެއްވި ބަޔާން ދައުލަތަށް އަޑުއިއްވުމަށް އިއްވާ ދިނުމާ މެދު އެއްވެސް އިއުތިރާޒެއް އެބައޮތްތޯ؟ ޖަވާބު ދެއްވީ ވަސީމް. ދެން އަޅުމެން ބެލި ކަން ހިނގާ ދިޔަ ގޮތް. ބެލިއިރުގަ މި މައްސަލާގަ މުހައްމަދު ޝިފާއުގެ ފަރާތުން އެ ސުވާލާ ގުޅިގެން ޝަރީއަތުގަ ބޯ ޖެއްސެވި އިޝާރާތުން އެކަމަށް އެއްބަސްވި ކަމަށް އަޅުމެންގެ ފަރާތުން މި މައްސަލާގަ ވަކާލާތު ކުރުމަށް ވަޑައިގެންނެވި ޕްރޮސިކިއުޝަނުން ވެސް ވިދާޅުވެފައި. ދެން މި މައިގަނޑު ގޮތެއްގަ އެ ނުކްތާއާ ގުޅިގެން އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލަކާ ވެސް ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅުވެ ދެއްވީ، އެ އޮންނަން ޖެހޭނީ ލިޔުމުން ކަމުގަ. އެކަން ބަޔާން ކުރާ ގާނޫނީ އަސާސެއް ނެތް. ޝަރީއަތުގެ މަޖިލީހުގަ މީހަކު ދޭ ހެކިބަހަކީ ވެސް އެނގިވަޑައިގަންނަވާ ފަދައިން ގާނޫނު ނަންބަރު 11/2022 ހެއްކާ ބެހޭ ގާނޫނު އަޅުމެންގެ ތެރޭގަ 18 މި ޖަނަވަރީން ފެށިގެން އަމަލު ކުރަމުން އަންނައިރު، އެ ގާނޫނުގަ ވެސް ބަޔާން ކުރާ އުސޫލެއް އެބައޮތް. ހެކިބަސް ދިނުމުގެ ތެރޭގަ ވެސް އެމީހަކު އިޝާރާތުން ދޭ ބަހަކީ ވެސް އެ ހެކިބަހުގެ ގޮތުގަ ބަލައިގަންނަވާނެ ކަންކަން ބަޔާން ކުރި. އެހެންވީމަ ޝަރީއަތުން ކުރެއްވި ސުވާލަކާ ގުޅިގެން މުހައްމަދު ޝިފާއުގެ ފަރާތުން އެކަމަށް އިއުތިރާޒެއް ނެތްކަމަށް ބޮލުގެ އިޝާރާތުން ދެންނެވުމާ ގުޅިގެން ސުވާލު ކުރެވިފައިވާކަން އެނގޭ. އަދި އޭގަ މި ހެކިބަސް ދޭން ވަޑައިގެންނެވި ފަރާތުން އެ ޖަވާބު ދެއްވާފަ އޮތްކަމުގަ ވީނަމަވެސް މީގަ މި އެ ވިދާޅުވާ ފަދައަކުން ނޫންކަން މުޅި މަހުޟަރު ބަޔާނަށް ބެލުމުން އަޅުމެން އެނގޭ ކަމުގަ ވެސް ދަންނަވަން. އަދި މި ދެންނެވި އަޅުމެންގެ ޕްރޮސިކިއުޝަނުގެ ފަރާތުން އަޅުމެން ސާފުކުރި މައުލޫމާތުން ވެސް އެނގޭ ކަމުގަ ވެސް ދަންނަވަން. މީގެ އިތުރުން ދެން ފާހަގަކުރެއްވި ނުކްތާއަކީ، ލީޑް ސުވާލުތަކާ ގުޅިގެން ދަށުކޯޓު މަރުހަލާ އެކަމަށް އިއުތިރާޒު ކުރުމެއް ނެތި މި މަރުހަލާގަ ވާހަކަ ދެއްކިދާނެ ކަމެއް ކަމުގަ ނުދެކެން. އެހެންކަމުން މި މައްސަލަޔަކީ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2022/SC-AO/51 ނަންބަރު ގަޒިއްޔާ، އެއީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަލިފް ހާ މީމް. މި ގަޒިއްޔާގެ 16 ނުކްތާގަ ބަޔާންކޮށްފަ ފަދަ އިޖުރާއީ ގޯހެއް ނުވަތަ އިޖުރާއީ އައިބެއް ނުވަތަ އުނިކަމެއް ހިމެނޭ މައްސަލައެއް ކަމަކަށް ނުވާތީ، މި އިސްތިއުނާފީ ނުކްތާ ބަލައިގަނެވިދާނެ ކަމަށް އެ ދެން މާ ކުރިން ދެންނެވި ގަޒިއްޔާގެ 15 ނުކްތާގަ ބަޔާންކޮށްފަ ހާލަތެއް ނެތަތީ ޕްރޮސިކިއުޝަނުން ނުދެކެން. އެހެންނަމަވެސް، ބަހުސްގެ ބޭނުމަށް މި ނުކްތާއަށް ޖަވާބު ދިންކަމުގަ ވީނަމަވެސް، މި ބަލަން މި ޖެހެނީ ލީޑް ސުވާލު ކުރުމަކީ ކޮބައިތޯ؟ މި ހާދިސާގެ ހެކިބަސް ނެގުމުގެ ކަންކަން ކުރިއަށް ގެންދެވިފައިވާ ދުވަހަށް ބެލިކަމުގަ ވާނަމަ، އޭރުގަ ސީދާ ކަނޑައެޅިގެން ލީޑް ސުވާލު ކުރުމާ ގުޅޭގޮތުން ނޫނީ ކިހިނެއްކަން އެކަން މާނަކުރަނީ އެގޮތަށް ބަޔާންކުރާ ގާނޫނީ އަސާސެއް ސީދާ ގާނޫނެއްގަ ބަޔާން ކުރެވިފައެއް ނެތް. ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ވެސް ބަޔާންކުރަނީ ލީޑް ސުވާލު ކުރާ ހާލަތުގަ އިއުތިރާޒު ކުރެވިދާނެ ކަމަށް ބަޔާންކުރާ އުސޫލު، 147 އަދި 149 ހިސާބުން ކިޔާއިރު ވެސް މި ބަޔާންކުރަނީ. އެހެންނަމަވެސް، ކުރީ ގާނޫނު ހަވާލާ ދިން ހެއްކާ ބެހޭ ގާނޫނު، ގާނޫނު ނަންބަރު 11/2022. މި ގާނޫނުގަ 32 ވަނަ މާއްދާގަ މިހާރު އެ ބަޔާންކުރޭ ލީޑް ސުވާލަކީ ކޮބައިކަން. އެއީ ލީޑް ސުވާލު ކަމަށް ބުނެފަވަނީ ހެކިބަސް ނެގުމުގެ މަރުހަލާގަ ހެކިބަސް ދޭ މީހާ ސުވާލު ކުރެވޭ ހިނދު، ކުރެވޭ ސުވާލު ހޯދުމަށް އެދޭ ޖަވާބުގަ އެ ސުވާލަށް ދޭހަވެގެންދާ ގޮތަށް ކުރާ ނުވަތަ ތަރުތީބުން ކުރެވޭ ސުވާލުތަކެއް ކަމުގަ. ދެން 104 ވަނަ މާއްދާގަ ބަޔާން ކުރާނެ އެގްޒަމިން ކުރުމުގަ ނުވަތަ ރީ އެގްޒަމިން ކުރުމުގަ ލީޑް ސުވާލު ކުރެވޭ އިރުގަ އެ ކުރަނީ ކިހިނެއްކަން. އަދި ހަމަ އެގޮތަށް ކްރޮސް އެގްޒަމިން ކުރުމުގަ ލީޑް ސުވާލު ކުރެވޭނެ ގޮތާ ގުޅޭގޮތުން 108 ވަނަ މާއްދާގަ ބަޔާން ކުރާނެ. މި ދެންނެވި އެ ތަރުޖަމާއެއް ބެލިކަމުގަ ވިޔަސް 32 ވަނަ މާއްދާގަ މި ބަޔާން ކުރާ ގޮތް އެއީ މި ގާނޫނީ އަސާސަކީ، ގާނޫނެއްގަ ލިޔެފަ އޮތީ. އޭގެ ކުރީގަ މިކަން ބަޔާންކޮށްދީފަ އޮންނަނީ، މިދެންނެވި ހާދިސާ ހިނގިއިރުގަ ނޫނީކަމަށް މި މައްސަލާގެ ހެކިބަސް ނެގިއިރުގަ މިކަން ބަޔާންކޮށްދީފަ އޮތީ، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2014/SC-A/26 ނަންބަރު ގަޒިއްޔާގަ. އެއީ އަދްނާން ހުސެން ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް. މި ގަޒިއްޔާގަ މި 64 ވަނަ ޕެރެގްރާފުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ބަޔާންކޮށްދީފަ އޮންނަ އެއްކަމަކީ، ވިޓްނަސް ލީޑު ކުރުމަކީ ހެކިވެރިޔާއަށް ހެކިބަސް ލައިދިނުން ކަމުގަ، އަދި ސުވާލު ކުރާ ފަރާތަށް ފަހިވާ ގޮތަށް ހެކިވެރިޔާ ކިބައިން ޖަވާބު ހޯދުން ކަމުގަ. ހެކިބަސް ލީޑު ކުރުމާ ހަނދާން އާކޮށްދިނުމަކީ ތަފާތު ދެ މަފްހޫމެއްކަން މި ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަވޭ. މި މައްސަލަޔާ ގުޅިގެން ޕްރޮސިކިއުޝަންގެ އެދުމަށް އަޙްމަދު ވަސީމް ތަހުގީގަށް ދިން ބަޔާން އިއްވުމަކީ ވިޓްނަސް ލީޑު ކުރުމެއް ނޫން. އެއީ ހެކިވެރިޔާގެ ހަނދާނުގަ ނެތްކަމަށް ހެކިވެރިޔާ ބުނާތީ. ކުރީގަސް އަޅުގަނޑު ހަވާލާ ދިން މި މަހުޟަރު ބަޔާނުގަ ތިންވަނަ ސޮފްހާގެ ކުރިއަށް ބެލުމުން އެނގޭ އެއްކަމަކީ، ދައުލަތުގެ ފަރާތުން މި ދެވަނަ ސޮފްހާއިން ވެސް އެނގޭ އެއްކަމެއް އިނގޭތޯ. އެއީ، ދައުލަތުގެ ފަރާތުން މި ސުވާލު ކުރަނީ ދައުވާ ލިބޭ މުޙައްމަދު ޝިފާއު އެއްވެސް އިންޒާރެއް ދީ އެކަހަލަ ކަމެއް ދިންތޯ އެ ދުވަހު. އަޙްމަދު ވަސީމް މި ބުނަނީ އެހެން މާބޮޑަށް ހަނދާނެއް ނެތް، ބަޔާން ދީފަ އިނިއްޔާ އިންނާނީ ފުލުހަށް. ދައުލަތުގެ ފަރާތުން ކުރާ ސުވާލެކޭ ބަޔާން ދީފަ އިނީމަ، ބަޔާނާ ގުޅިގެން ދައުލަތުން މި ސުވާލު ކުރަނީ މީގަ އެބަހުރި ތަފްސީލް ކިޔާދީފަ އެދުވަހު ކަންތައް ހިނގާދިޔަ ގޮތް. އެހެންވީމަ ޝަރީއަތު މަޖިލީހުގަ ކިޔާދީފާނަންތޯ އެދުވަހުގެ ބަޔާނުގަ ހުރި ކަންކަން ކިޔާދީފަ ހުރި ގޮތަށް ކީކޭތޯ ޝިފާ އިންޒާރުގަ ދީފަވަނީ ކިޔާދެވިދާނެތޯ؟ އަޙްމަދު ވަސީމްގެ ޖަވާބަކަށްވީ މާބޮޑަކަށް ހަނދާނެއް ނެތް ތަފްސީލަކަށް ގޮސް ކިޔާދޭކަށް. ދެމީހުން ދޭތެރޭ ޒުވާބެއް ހިނގި ވާހަކަތަކެއް ދިޔައީ ވަރަށް ރުޅިވެރި ގޮތަކަށް. ބަޔާނާ އެއްގޮތަށް އަޅުގަނޑަށް އަނެއްހެން ކިޔާދޭކަށް ނޭނގޭ. ދެން އޭގެ ފަހުގަ އަޙްމަދު ވަސީމް މިބުނީ ނޭނގޭ އަނެއްހެން، މިބުނީ ފުލުހަށް ދީފަ ބަޔާނާ އެއްގޮތަށް އަނެއްހެން ނޭނގޭ، މިހާރު ހަނދާނެއް ނެތް. އެކަމާ ގުޅިގެން އަޙްމަދު ވަސީމްގެ މި ބަޔާން މި އިއްވަދިނުމަށް އެދުނީ. މި އުސޫލަށް ބަލާކަމުގަ ވާނަމަ، މި އުސޫލު ވެސް މިހާރު ގާނޫނު ނަންބަރު 11/2022 ހެއްކާ ބެހޭ ގާނޫނު ކަނޑައެޅިގެން ބަޔާންކޮށްދީފަ އެބައި. ތަހުގީގަށް މީހަކު ދީފަ ބަޔާނެއް ހަނދާން ތާޒާކޮށްދިނުމުގެ ގޮތުން އިއްވިދާނެކަން ޝަރީއަތުގެ މަޖިލީހުގަ. އެމަ ޝަރީއަތުގަ އިޒުނައަކަށް އެދުމުން ޝަރީއަތުން ކޮށްދެއްވި ކަމަކީ މި އެ ބަޔާން އިއްވަދިނުން. ދެން އަޅުމެން މި އުސޫލު އިތުރަށް ތަތްބީޤު ކުރާނީ ކޮން ގޮތަކަށްތޯ ބަލާކަމުގަ ވާނަމަ، މި ހާދިސާ ހިނގިއިރުގަ އެންފޯސް ކުރެވޭ ގާނޫނަކީ ގާނޫނު ނަންބަރު 24/76 ހެއްކާ ބެހޭ ގާނޫނު އޭރުގެ. އެއީ އެ ގާނޫނުގެ އެއްވަނަ މާއްދާ. އެ މާއްދާގައި ވެސް ބަޔާންކުރާ ކަމަކީ، ކަމެއްގެ ހަގީގަތާ ގުޅޭ ގޮތުން ހެކިވެރިޔަކު ޝަރީއަތުގެ މަޖިލީހަށް ދިނުމުން އެ މަޖިލީހުން ހުއްދަ ކުރާ ނުވަތަ ހެކިވެރިޔާ ކިބައިން ޝަރީއަތުގެ މަޖިލީހަކަށް ބޭނުންކުރާ ކޮންމެ ބަޔާނަކީ ހެއްކެއް ގޮތުގަ ބެލެވޭނެ އެއްޗެކޭ. އަދި މިފަދަ ކޮންމެ ބަޔާނަކީ ޝަފަހީ އޯރަލް ހެއްކެކޭ. މި މައްސަލާގަ އަޙްމަދު ވަސީމްގެ ފަރާތުން ފާހަގަކުރަމުން ދިޔައީ އޭނަ ފުލުހުންނަށް ދިން ބަޔާން އޮންނާނެ ކަމަށް، އެ ބަޔާނަކީ އޭގެ ތަފްސީލް ހިމެނިގެންވާ ބަޔާނެއްކަން. ޕްރޮސިކިއުޝަނުން ކުރީވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް އިޒުނައާއެކުގަ އެދިގެން ޝަރީއަތުން ހުއްދަ ކޮށްގެން އެ ހެކިވެރިޔާ އެކަން އިއްވަދިނީ. ހެކިވެރިޔާ އިއްވަދިނުމާއެކު ހެކިވެރިޔާ ބަޔާންކޮށްފަ މިވަނީ މައްސަލާގަ މިދެންނެވި އަޅުން ކުރީގަ ހަވާލާ ދިން ބަޔާނުގެ ތިރިން ފަސްވަނަ ލައިންގަ އަޙްމަދު ވަސީމް ބުނެފަ މިވަނީ ރަނގަޅު ތި ބަޔާން އިންނާނެ ޕޮލިހުގަ. ދައުލަތުގެ ފަރާތުން ސުވާލު ކުރީ މީ ސައްހަ ތެދު ބަޔާނެއްތޯ؟ އަޙްމަދު ވަސީމް އާދެ. ދެން ދައުލަތުން ސުވާލު ކުރީ މި ބަޔާނުގަ ސޮއިކޮށް އިނގިލީގެ ނިޝާން ޖަހާފާނެތޯ؟ އަޙްމަދު ވަސީމްގެ ޖަވާބަކަށްވީ އާދެ، އާދެ. ދައުލަތުގެ ފަރާތުން ދެން ދަންނަވަނީ އެހެންކަމުން އިތުރަށް މި ހެކިވެރިޔާ ކުރާނެ ސުވާލެއް ނެތްކަމުގަ. އެއީ މި މައްސަލައިގެ ކަން ހިނގާފައިވާ ގޮތަކީ. ދެން މި މުޙައްމަދު ޝިފާއު ފަރާތުން ހުށަހަޅާފައިވާ އިސްތިއުނާފީ ދެވަނަ ނުކުތާއާ ގުޅިގެން ދައުލަތުން ދަންނަވަން އޮތީ ޙަސަން މަނިކުގެ ފަރާތުން މުޙައްމަދު ޝިފާއާ މެދުގަ ޒާތީ ކަމެއް އޮތްކަން ސާފުކޮށްފައި ނުވާކަމަށް ބަޔާންކޮށްފައި ވީނަމަވެސް، މި މައްސަލަޔާ ގުޅިގެން އެކަން ސާފުކޮށްފައިވާކަން ޙަސަން މަނިކުގެ މަޙްޟަރު ބަޔާނުގެ ދެވަނަ ޞަފްޙާއިން އެނގޭ. ޙަސަން މަނިކުގެ ގާތުން އެކަން ސާފުކުރޭ. ދެން އިސްތިއުނާފު ކުރާ ފަރާތުން ފާހަގަކޮށްދެއްވި އެހެން އަނެއް ކަމަކީ، މި މައްސަލަޔާ ގުޅިގެން މުޙައްމަދު ޝިފާއުގެ ފަރާތުން ހުށަހެޅި ތިން ހެކިން ވެސް ބަޔާންކުރި ކަމަށް ދެމީހުން ދެމެދުގަ ރުޅިވެރިކަން އޮތްކަން، ދެމީހުންނަކީ ޒުވާބު ކުރާ މީހުންކަން. އެހެންކަމަށްވާއިރުގަވެސް މިދެންނެވި ހެކިންގެ ކިބައިން ވެސް ނަފީވެގެންނެއް ނުދޭ، އެ ދަންނަވާ ދުވަހު މުޙައްމަދު ޝިފާއު ޙަސަން މަނިކަށް މަރުގެ އިންޒާރު ނުދޭ ކަމެއް ނަފީވެގެންނެއް ނުދޭ. އެއަށް ވެސް ބާރު ލިބޭ ކަމަކީ މި ދެމީހުން ދެމެދުގަ ރުޅިވެރިކަމެއް އޮތްކަން، މުޙައްމަދު ޝިފާއަކީ އެކަން އިނިޝިއޭޓް ކުރާ މީހާކަން، އެ ހެކިންގެ ހެކިބަހަށް ބެލުމުން ވެސް އެނގޭ ކަމުގަ ހަމަ ދައުލަތުން ފާހަގަކުރަން. މުޙައްމަދު ޝިފާއުގެ ފަރާތުން މި މައްސަލަ، މީގެ އިތުރުން ފާހަގަކުރި ކަމަކާ ގުޅޭ ގޮތުން، އެއީ ސުވާލު ކުރުމަށް ބޭނުންވާ ކަމަށް ބުނެ ކްރޮސް އެގްޒަމިން ކުރުމުގެ މަރުހަލާގެ ބޭނުން ހިފާފައިވާކަން ޙަސަން މަނިކުގެ މަޙްޟަރު ބަޔާނުގެ ތިންވަނަ ޞަފްޙާއިން އެނގޭ ކަމުގަ ދައުލަތުން ދެކެން. އެގޮތަށް މިދަންނަވަނީ މުޙައްމަދު ޝިފާއުއަށް ފުރުޞަތު ދެއްވި މައްސަލަ ބެއްލެވި ފަނޑިޔާރު ދެއްވުމަށް ފަހުގަ މުޙައްމަދު ޝިފާއުގެ ސުވާލު ކުރެއްވި ހެކިވެރިޔާ ކުރާނެ ސުވާލެއް އެބައޮތްތޯ؟ މުޙައްމަދު ޝިފާއު ވިދާޅުވަނީ އެބައޮތޭ. މުޙައްމަދު ޝިފާއު އެހެންނަމަވެސް ގެންދެވީކީ ސީދާ ސުވާލަކަށް ނޫން. މުޙައްމަދު ޝިފާއު ވިދާޅުވަން ގެންދިޔައީ ޙަސަން މަނިކު ވާހަކަ ހަދައިގެން މިތަނަށް އައިސް ދައްކަނީ. އެ މޭރުމަކުން މި މުޙައްމަދު ޝިފާއު ކުރިޔަށް ގެންދިޔައީ. ގެންދިޔުމާ ގުޅިގެން މި މައްސަލަ ބެއްލެވި މެޖިސްޓްރޭޓު ކަނޑައަޅުއްވާ ކަމަކީ، ދެންނަވަމުން ގެންދިޔައީ ސުވާލު ކުރައްވާށޭ، ތިކަމާ ގުޅޭ ގޮތުން ފަހުން ފުރުޞަތެއްގަ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ލިބިގެން ދާނެ ކަމުގަ. މިކަން އެނގޭނެ ޙަސަން މަނިކުގެ މަޙްޟަރު ބަޔާން، އެ މަޙްޟަރު ބަޔާނު ގޮތުގަ މީގަސް ޖައްސާފަ އޮތީ 13، އެހެންނަމަވެސް އެ ޙަސަން މަނިކުގެ މަޙްޟަރު ބަޔާން، އެ ބަޔާނުގެ މި ތިންވަނަ ޞަފްޙާގަ ބަޔާން ކުރާނެ. ޝަރީއަތުގެ ފަރާތުން ސުވާލު ކުރާ މުހައްމަދު ޝިފާއު އެއީ އެންމެ މަތިން ފަސްވަނަ ލައިން. އޭގެ ބަޔާން ކުރަނީ ޝަރީއަތުގެ ފަރާތުން މުހައްމަދު ޝިފާއު ހެކިވެރިޔާ ކޮށްލަން ބޭނުންވާ އެއްވެސް ސުވާލެއް އެބައޮތްތޯ؟ މުހައްމަދު ޝިފާއު ވިދާޅުވަނީ އާދެ އިއްޒަތްތެރި ގާޒީ. ޝަރީއަތުގެ ފަރާތުން ކުރިޔަށް ގެންދާ މުހައްމަދު ޝިފާއު ވިދާޅުވަނީ އަޅުގަނޑު ސުވާލަކީ އަޅުގަނޑު ހުސެން މަނިކު މިތަނުގަ ލިޔުއްވާފަ އޮތީ އެހެން. ހުސެން މަނިކަށް މަރުގެ އިންޒާރު ދޭންޖެހޭ އެއްވެސް ސަބަބެއް ނެތްކަމަށް. ދެން މަސް ގަންނަންވެގެން އަޅުގަނޑު ދިޔައީ ދޯނި ކައިރިއަށް. އެކަމަކު އަޅުގަނޑު ނުހުންނާނެ ހުސެން މަނިކާ ދިމާލަށް އެއްވެސް ވަރަކަށް ހަޑިހުތުރު ބަހުން މުއާމަލާތެއް ކޮށްފަ. ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑާ ހުސެން މަނިކާ ޒާތީ ހަސަދައެއް އޮވެގެން. މި ހިސާބަށް ދެންނެވުމުން ޝަރީއަތުގެ ފަރާތުން ވިދާޅުވެފަވަނީ ސުވާލަކީ ހެކިވެރިޔާ ކޮށްލަން ބޭނުންވާ ސުވާލެއް އޮތްތޯ؟ މުހައްމަދު ޝިފާއު ތި ވިދާޅުވަނީ ކަން ހިނގައިގެން އުޅޭ ގޮތް. މުހައްމަދު ޝިފާއު އެނގިވަޑައިގަންނަވާނެ ވާހަކަ ތި ވިދާޅުވަނީ ހެކިވެރިޔާ ހާޒިރުގަ ދައުލަތުގެ ފަރާތުން ހުށަހެޅޭ، އަދި ދައުލަތުގެ ފަރާތުން ހެކިވެރިޔާ އެއްކޮށް ޝަރީއަތަށް ސާފުކޮށްދޭންޖެހޭ ސުވާލުތަކެއް ހުރުމުން އެކަންތައްތައް ސާފުކޮށްދިނުމަށް. އެހެންކަމުން އެގޮތުގެ މަތިން ޝިފާއު އެއްވެސް އެބައޮތްތޯ ހެކިވެރިޔާ ކޮށްލަން ބޭނުންވާ؟ މުހައްމަދު ޝިފާއު ވިދާޅުވަނީ ހެކިވެރިޔާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ހެކިވެރިޔާ ފުރަތަމަ ދުވަހު މަރުގެ އިންޒާރު ދިނޭ ބުނި ގޮތަކަށް ނޫން މިހާރު އެ ބުނަނީ. އެ މުޅިން އޮޅުވާލައިގެން އިތުރުކޮށްލައިގެން އެ ބުނަނީ. އެހެންވީމަ މި ބުނަނީ މީ ޒާތީ ހަސަދައެކޭ. ޝަރީއަތުގެ ފަރާތުން ކޮބާތޯ ސުވާލަކީ؟ ޝިފާއު ސުވާލެއް ނުކުރޭ ދެއްތޯ އަދިވެސް. މުހައްމަދު ޝިފާއު ސުވާލަކީ މި ބުނި ސުވާލު އިތުރުން އުނިއިތުރު ހިމަނާފައޭ ވާހަކަ ދައްކާފަ ހުރީ. ހުސެން މަނިކަށް ނޯންނާނެ އެއްވެސް ޒާތީ މައްސަލައެއް. ޝަރީއަތުން އަނެއްކާވެސް މުހައްމަދު ޝިފާއު މައުލޫމާތުތަކެއް ތި ދެއްވަނީ ހެކިވެރިޔާ ކޮށްލަން ބޭނުންވާ ސުވާލެއް. މި ހެކިވެރިޔާ މިވެނި ކަމެއް ހިނގިއިރު، ހިނގީ ކިހިނެއް ހެއްޔޭ އެކަހަލަ ގޮތަކަށް ސުވާލެއް ވާގޮތަށް ސުވާލެއް އެބައިންހޭ. މުހައްމަދު ޝިފާއު އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެހެންކަމުން މުހައްމަދު ޝިފާއު ސުވާލު ކުރުމަށް ދެއްވި ފުރުސަތުގަ މުހައްމަދު ޝިފާއުގެ ފަރާތުން ދެއްކި ވާހަކަތަކާ ގުޅޭ ގޮތުން ކްރޮސް އެގްޒަމިން ކުރުމުގެ ފުރުސަތު މި ހާލަތުގަ ޕްރޮސިކިއުޝަނަށް ލިބޭ ކަމުގަ ދައުލަތުން ދެކެން. އެއީ މި ދައުލަތުގެ ފަރާތުން އިތުރު ކަމެއް ގޮތުގަ ސާފުކޮށްފައި ކަމަކީ، މި ހާދިސާއާ ގުޅިގެން ހިނގާދިޔަ އިރުގަ އިންޒާރު ދިން ގޮތަށް، އެ އިންޒާރު ދިން ގޮތަށް އެ ތަހުގީގު ބަޔާނުގަ ބަޔާން ކުރެވިފަ ވާނެތޯ؟ އެއީ ހަމައެކަނި ސާފުކޮށްފަވާ ކަމަކީ. އެހެންކަމުން އެ އިންޒާރާ ގުޅޭ ގޮތުން މުހައްމަދު ޝިފާއުގެ ފަރާތުން ސުވާލު އުފައްދާ ހެކިވެރިޔާ ސުވާލު ކުރުމަށް މަސައްކަތް ކުރެއްވި. އެހެންނަމަވެސް، އެ ފަރާތުން ސީދާ ސުވާލަކަށް ވަޑައިގެންފަ ނުވާތީ ނޫނީ މައުލޫމާތުތަކެއް ހާމަކުރަމުން ގެންދެވޭތީ ޝަރީއަތުން ސުވާލު ކުރުމަށް ތަކުރާރުކޮށް ތިން ފަހަރެއްގެ މަތިން ދަންނަވާފަވާކަން މި މަހުޟަރު ބަޔާނަށް ބެލުމުން އެނގޭ. މުހައްމަދު ޝިފާއުގެ ފަރާތުން ދެން މި ނުކްތާ ފާހަގަކޮށްފަވަނީ ހަސަން މަނިކަށް އަނިޔާ ލިބުނު މީހާ ކަމަށް. އެހެންކަމުން އޭނައަކީ މިނިވަން މީހެއް ނޫނޭ. އަދި އޭނައަކީ ތައައްސުބުން ހިއްކަވާފައިވާ މީހެއް ކަމުގަ ބެލެވޭނެ ހަމައެއް ނެތޭ. މި މައްސަލައާ ގުޅިގެން މުހައްމަދު ޝިފާއު ހަސަން މަނިކަށް އިންޒާރު ދިންކަން ސާބިތުވެފަވަނީކީ ހަމައެކަނި ހަސަން މަނިކު ބުނާ ބުނުމުގެ މައްޗަކަށް ނޫން. ކުރީގަ އަޅުން ދެންނެވި ގޮތަށް މުހައްމަދު ޝިފާއުގެ ފަރާތުން ހުށަހެޅި ހެކިންގެ ކިބައިން ވެސް މުހައްމަދު ޝިފާއުއާ ހަސަން މަނިކާ ދެމެދުގަ ރުޅިވެރިކަމެއް އޮތްކަން އެނގޭ. އަދި އެ ދުވަހުގަ މި ހަސަން މަނިކު ބުނާ ބުނުމުގެ މައްޗަށް ކޮރޮބަރޭޓް ކުރެވޭ އެހެނިހެން ހެކިތައް މި މައްސަލައިގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 17 ވަނަ ސޮފްހާގަ ނޫނީ 17 ވަނަ ނުކްތާގަ ބަޔާންކޮށްފަ އޮތުމުން ހަމައެކަނި އެއީކީ އެންމެ ހެއްކެއްގެ މައްޗަށް ބިނާކޮށްގެން ނިންމަވާފައިވާ ނިންމެވުމެއް ނޫންކަން ވެސް އެނގޭ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ފައިސަލާ ކުރުން އެއީ 2021/HC-A/107 ނަންބަރު ގަޒިޔާ އަޙްމަދު ޔާސިރު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް. މި ގަޒިޔާގެ 13 ވަނަ ޕެރެގްރާފަށް ބަލާއިރުގަ ވެސް އަދުލުވެރިކަމާއެކު ހެކިބަސް ދީފާނެ ކަމާމެދު ސުވާލު އުފެދޭ ހެކިންގެ ހެކިބަހަށް މިނިވަން މުސްތަގިއްލު ހެކިބަހެއް ދަރަޖަ ނުދެވުނު ކަމުގަ ވިޔަސް އެ ހެކިބަހަށް ބާރުދޭ އިތުރު މިނިވަން ހެކި ގަރީނާ ޝަރީއަތަށް ހުށަހެޅިފައިވާނަމަ، އެ ހުރިހާ ހެކިތަކެއް ކޮރޮބަރޭޓްކޮށް މައްސަލަ ސާބިތުވާ ކަމަށް ނިންމިދާނެ ކަމަށް ބަޔާން ކުރައްވާފައި ނޫނީ ނިންމަވާފައި. އެހެންކަމުން މި މައްސަލަ ނިންމަވާފަވަނީ މައްސަލައާ ގުޅިގެން ހުށަހަޅާފައިވާ ހެކިންގެ ހެކިބަހަށް ރިއާޔަތް ކުރައްވައިގެން، މުހައްމަދު ޝިފާއު މައްޗަށް ކޮށްފައިވާ ދައުވާ ސާބިތުވާ ކަމަށް މައްސަލަ ބެއްލެވި މެޖިސްޓްރޭޓަށް ކޮންވިންސް ވެގެން ކަމުގަ، މި އިޤްތިނާޢު ވެގެން ކަމުގަ ދައުލަތުން ދެކެން. މި މައްސަލައާ ގުޅިގެން މުހައްމަދު ޝިފާއުގެ ފަރާތުން ހަސަން މަނިކުގެ ހެކިބަސް ނެގުމުގެ އަޑުއެހުމުގައި ދެއްކި ވާހަކަތަކަށް ރިއާޔަތް ކުރާއިރުގަ ވެސް ހާދިސާ ހިނގި ދުވަހު ހާދިސާ ހިނގި ތަނަށް ދިޔަކަމާމެދުގަ އިގުރާރުވެފަވޭ. އަދި އެކަމާމެދުގަ އިންކާރެއްވެސް ނުކުރޭ. އެހެންކަމުން މި މައްސަލައިގަ ދައުލަތުގެ ފަރާތުން އެދޭ ގޮތަކީ، އައްޑުއަތޮޅު ހުޅުދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ 23/S6/2022 ގަޒިޔާ މުހައްމަދު ޝިފާއު މައްޗަށް ކޮށްފައިވާ އިންޒާރު ދިނުން ކުށުގެ ދައުވާ ސާބިތުވާ ކަމަށް ކަނޑައަޅުއްވާ ނިންމާފައިވާ ނިންމުމަށް ބަދަލެއް ގެންނަން ޖެހޭ ފަދަ ޝަރުއީ އަދި ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ދައުލަތުން އަޅުގަނޑު ސާފުކޮށްދެއްވަން. މި ހެކިބަސް ދީފަ މި މާފުށި، ކާފު މާފުށި ނިއުމޫން އަޙްމަދު ވަސީމް. މީނަ މި ވާހަކަ ދައްކާ ބަހުރުވައަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސްފަނޑިޔާރު. އަޅުގަނޑަށް ސީދާ އެ ދަންނަވާކަށް ނޭނގެ މިދެންނެވި ބަހުރުވައަކީ ކޮބާކަމެއް. އެގޮތަށް ބެލިފައެއް ނެތް. އެއީ ތަހުގީގު ބަޔާންތަކުގަ ހުރި ގޮތާ، މީގެ ވިކްޓިމަކަށް މި ބަޔާން ކުރާ، މި އިންޒާރު ދެވުނު މީހާ، އޭނަ ތަހުގީގު ދީފައި ބަޔާނާ، ޝަރީއަތުގެ މަޖިލީހުގެ އޭނަ ދީފައި ބަޔާނުގަ އޭނަ އިންޒާރު ދިން ކަމަށް ބުނެ ބަސްމަގު، މި ދެމީހުން ޒުވާބު ކުރި ބަސްމަގަކީ ކޮބާތޯ؟ ނޫނީ ކޮން ބަހުރުވައަކުންތޯ؟ މި މައްސަލާގަ މި ތަހުގީގު، މުޅި މައްސަލާގެ ތަހުގީގު ބަލާކަމުގަ ވާނަމަ މި މީހުން ވާހަކަ ދައްކާފަ ވަނީ މި އަޑު ބަހުރުވައިން ކަމުގަ އިނގޭ. އެގޮތުން އެ އިންޒާރު ދިންއިރު އެ ހާދިސާގަ. އަދި ހާދިސާ ހިނގިއިރުގަ ވާހަކަ ދައްކާފަ ވަނީ އަޑު ބަހުރުވައިން ކަމަށް އިނގޭ. އަދި މި މަރާލާނެ ކަމަށް ބުނެ ބޭނުންކޮށްފައިވާ ލަފްޒުތަކަކީ ނޫނީ ކަމުގަ ވާނަމަ މި ކަންކަމަކީ ވެސް އެއީ މި އައްޑޫ ބަހުރުވައިން ބުނެފަވާ ކަންކަންކަން އިނގޭ. އެގޮތަށްތޯ ހެކިބަސް ދިން މީހާ ހެކިބަސް ދިނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ސީދާ ބަހުރުވަޔާ ގުޅޭ ގޮތުން ނޫނީ ކަމުގަ އެ ކޮންފްލިކްޓަކާ ގުޅޭ ގޮތުން ބަހުސް ކުރެވިފަވާ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑަކަށް ނޫން، މިހާރު މީގަ އަޅުގަނޑު ސާފުކުރަން ބޭނުންވަނީ މި ވިކްޓިމްއަކަށް މި ބުނާ ފަރާތުން ތަހުގީގަށް ދީފައި ބަޔާނުގަސް އޮންނަނީ އެހެން ގޮތަކަށް ކިޔާދީފަ. އެކަމަކު ޝަރީއަތުގެ ހެކިބަސް ދެމުން އޭނަ ބުނެފަ މިއޮތް ފެންނަނީ އައްޑޫ ބަހުރުވައިން ވާހަކަތަކެއް ދައްކާފަ. އެއީ ސީދާ އިއްޒަތްތެރި ފަނޑިޔާރު، ސީދާ އަޅުގަނޑަކަށް އެހެންނަމަވެސް އެޒަމްޝަންއެއް އަޅުގަނޑަށް ދެވިދާނެ. ހެކިބަސް ދޭ މީހާ ހެކިބަސް ދެނީ ކިހިނެއްތޯ؟ ދޭން ޖެހެނީ ކިހިނެއްތޯ؟ މި، ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އެ ހެކިބަސް ދޭ މީހާ ހެކިބަސް ދޭން މި ޖެހެނީ އޭނަޔަށް މި ފަސް ހިއްސަކުން ކުރެ ހިއްސަކަށް އިހުސާސް ކުރެވިފަވާ ކަމަކާ ގުޅޭ ނޫނީ ކަމުގެ ފެނިފަވާ އަޑުއިވިފަވާ މިއިން ކަމަކާ ގުޅޭ ގޮތުން. ދެން މީގަ މި ދިމާވާ ކަމެއް އަޅުގަނޑު ހަމަ ޝަރީއަތުގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލުމުގެ ބޭނުމުގަ މި އެގޮތަށް ދަންނަވަން އުޅުނީ. މީގަ ދިމާވާ ގޮތަކީ މި ކޮންމެ ފަހަރަކު ފުލުސް އޮފީހުގަ ބަޔާން ނަގާ ފަރާތަކީ ވެސް އެއީ އައްޑޫ ބަހުރުވަ ނޫނީ ކަމަށް ހުދު ބަހުރުވަ އެގޮތަށް އެނގޭ ފަރާތްތަކެއް ނޫން. އެނގޭކަށް ނުޖެހޭނެ ނަގާ މީހުންނަކަށް. އެކަމަކު އެ ހެކިބަސް ދޭ މީހާ ބުނާ އެއްޗެއް ލިޔަން އެނގެން ޖެހޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އެހެންނަމަވެސް ބައެއް ފަހަރު އަޅުގަނޑުމެން އަމިއްލަ އެކްސްޕީރިއެންސުން ދަންނަވާ ކަމުގަ ވާނަމަ އެގޮތަށް ހުންނަ ހާލަތުގަ ބައެއް ފަހަރު އެ ލިޔެވޭ އިރުގަ ސީދާ އެ މި އެ ޓޯންގަ ނޫނީ ކަމުގަ ވާނަމަ އެ މީހެއްގެ ބަހުރުވައިން އޭނަ އެ ބުނާ ގޮތާ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ހުންނަތަން މި ފާހަގަކުރެވޭ. އެގޮތަށް މި ދަންނަވަނީ ގިނަ މައްސަލަތަކުގަ މިގޮތަށް ނެގޭ ބަޔާންތައް އަޅުމެން ބަލާއިރުގަ އޯޑިއޯ ވީޑިއޯ އިންޓަވިއު ރިކޯޑިން ކުރެވިގެން އަންނައިރުގަ އެ ހުންނަ ގޮތާ އެ ތަހުގީގު ބަޔާނުގަ ލިޔެފަ ހުންނަ ގޮތުގަ މި އެ މައްސަލަ ބަލާ އައިއޯއަކަށް ދޭހަވާ ގޮތަށް. ދެން މި ވިކްޓިމް ކީއްވެގެންތޯ ތަހުގީގު އެގޮތަށް ބަޔާން ދީފައި އޮތީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އަޅުގަނޑަށް ސީދާ ސުވާލުގެ ޖަވާބު ދަންނަވާކަށް ނޭނގެ ކީއްވެގެން ކަމެއް. މިހާރު ޝަރީއަތުގަ ބުނެފަ މިއޮތް ފެންނަނީ މީގަ އެބަހުރި ވަރަށް ވާހަކަ ދައްކާފަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ހުޅުވާލައިގެން ބާއްވާ ޝަރީއަތަކަށް ވިޔަސް މި އަޅުގަނޑުމެން އާންމުކޮށް މި އާންމު ކުރާއިރު މި ބަސްތައް އަޅުގަނޑު އަޑު ނީވޭ ގޮތަށް ނޫނީ އެ ބައިތައް ކެންސަލް ކޮށްފަ މި އަޕްލޯޑް ކުރާ ގޮތަށް ކިޔާނެ. މީގަ މިއޮތް ފެންނަނީ އެއީ އައްޑޫ ބަހުރުވައިން. އެކަމަކު ހެކިބަސް ދިން މީހާ ބުނެފަ މި އޮންނަނީ އެހެން ގޮތަކަށް. ދެން މި އޮންނަނީ ކިޔަމުން ކިޔަމުން ގޮސް ހުޅުދޫ އަވަށު އޮފީހާ ހަމަޔަށް ދެވުނު އިރު، ތަ ވިސްނަގެން ހިންނަ މި ނެތް ތަހުގީގުގެ އެއްވެސް ތަނެއްގަ ބަޔާންކޮށްފަކާ މި ގޮތަކަށް އިންޒާރު ދިން ކަމަކަށް. މި ބަސްތަކެއް ނެތޭ އެއްގޮތަކަށް ވެސް ތަހުގީގުގަ ބޭނުންކޮށްފަކާ އެއްވެސް ފަރާތަކުން ނެތް. މިއޭ ހަގީގަތުގަ ހެއްކަން އަޑުއިވެން ޖެހޭ އެއްޗަކީ. މީގަ ތަރުޖަމާއެއް ގެނެސްގެން ހެކިބަސް ދީގެން މި އުޅެނީ. އެހެންނަކު ނޫންތަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އެ ދެތަނުގަ އެ ބުނާ އެ ބަހުގެ ތަފާތަށް ބަލާ ކަމުގަ ވާނަމަ، މި އަޅުގަނޑަށް އެ ބަހުރުވަ އެނގޭ މީހެއްގެ ހައިސިއްޔަތުން އަނެއް އެއްވެސް ހާލަތެއްގަ އެކްސްޕާޓެއް ގޮތުގަ އެ ގޮތަށް ދަންނަވަނީ ކީއްވެ؟ އެހެންނަމަވެސް މި ބަހުރުވަ އެނގޭ މީހެއްގެ ހައިސިއްޔަތުން އެ އާންމު ގޮތެއްގަ ދިވެހިރާއްޖޭގެ އެހެން ދިމަދިމާލުގަ ބޭނުންކުރާ ބަހެއް ނޫން. ތާއޭ ކިޔުމަކީ އެއީކީ ދިވެހިރާއްޖޭގެ އެހެން ދިމަދިމާލުގަ ބޭނުންކުރާ. އެއެއް ނޫން. އާދެ. ސުވާލަކީ ހެކިބަސް ދިން މީހާއަށް އަޑުއިވުނު އެތިހޭ، އަޑުއިވުނު ބަސްތައް ހެއްޔޭ، ޝަރީއަތުގެ މަޖިލީހުގަ ހެކިބަސް ދެމުން ދައްކާފައި ފެންނަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މީގަ މި ބަޔާންކޮށްފަ ހުރި ކަންކަމަށް ބަލާ ކަމުގަ ވާނަމަ، ގާނޫނުގަ މި މައްސަލާގަ ދައުވާ އުފުލިފައިވާ ގާނޫނަކީ ގާނޫނު ނަންބަރު 17/2010، ބިރުދެއްކުމާ ނުރައްކާތެރި ހަތިޔާރު ބޭނުންކުރުން، މާފުކުރައްވާ. ބިރުދެއްކުމާ ނުރައްކާތެރި ހަތިޔާރާ ތޫނު އެއްޗެއް ގެންގުޅުން މަނާކުރުމުގެ ގާނޫނު. އެ ގާނޫނުގެ ދެވަނަ މާއްދާގަ މި ބަޔާންކުރަނީ ބިރުދެއްކުމަކީ ކޮބައިކަން. ދެން މީގަ މި ތަފާތަކަށް މިވަނީ އެ ދެތަނުގެ އެއީ ހަމަ އެއްބަހެއް. ނޫން، އެއެއް ނޫން. ހެކިބަސް ދިން މީހާ ކީއްވެގެންތޯ އެގޮތަށް ހެކިބަސް ނުދިނީ؟ ސީދާ އަޅުގަނޑަކަށް ދަންނަވާ. ސުވާލަކީ އެއެއް ނޫންތޯ؟ ތަހުގީގު ކުރި ފަރާތުން ކީއްވެގެންތޯ އެގޮތަށް ތަހުގީގު ބަޔާން ނުނަގާ މިއޮތީ؟ މުޅިން. ފަނޑިޔާރު އަޅުގަނޑަކަށް ސީދާ ނޭނގެ އެ ސުވާލު ތި ދަންނަވާ ސުވާލު ޖަވާބު ދޭކަށް. އާދެ. މި ފަރާތުން ކިހިނެއްތޯ ހެކިބަސް ދިން އިރުގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ދެކޭ ގޮތުގަ އަޅުމެންގެ ސްޓޭންޑަކީ ތަހުގީގު ބަޔާނަކީ ޞައްޙަ ބަޔާނެއް ކަމަށް ވަންޏާ، ތަހުގީގު ބަޔާނުގަ ބޭނުންކޮށްފައިވާ ބަސްތަކެއް، ލަފްޒުތަކެއް، އެ އިން ގޮތަށޭ ޝަރީއަތު މަޖިލީހުގަ އެކަމެއް ހިނގާދިޔަ ގޮތްކަމަށް ބުނެ ހެކިވެރިޔަކު ބުނަން ވާނީ. މިހާރު މި މައްސަލައިގަ ވެގެން އަޅުގަނޑުމެންނަށް ފެންނަ މިއޮތީ މި ހެކިބަސް ދިން އަޙްމަދު ވަސީމް ތަހުގީގު ކިޔާދިން ގޮތަށް އޭނަ ބަޔާން ދިން ކަމަށް ޝަރީއަތުގެ މަޖިލީހުގަ މި ބުނަނީ. ޙަސަން މަނިކު ތަހުގީގުގަ ދީފައި ބަޔާނުގަ ހުރި ގޮތަކަށް ނޫން، ހެކިބަސް ދިންއިރު ޝަރީއަތުގެ ބަސްމަގު ބޭނުންކޮށްފަ މިއޮތީކީ. އެކަމާ ބެހޭގޮތުން ދަށު ކޯޓުގެ ތިބޭފުޅުން ކީއްތޯ ކުރެއްވީ؟ ތިބޭފުޅުން ތި ވިދާޅުވި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓުގަ އަޅުމެން ހަމަ ކަނޑައެޅިގެން އިންކާރުކޮށްފައިވާނެ. އެހެންނަމަވެސް ސީދާ ތަހުގީގު ބަޔާނުގަ އޭނަ ބަސްމަގު ހުރީ މިހެނޭ، ޝަރީއަތު މަޖިލީހުގަ ހެކިބަސް ދެމުން އޭނަ ބުނީ އެއާ އެއްގޮތް ގޮތަކަށް ނޫނޭ، ސީދާ އެމޭރުމަކުންނޭ ޚުލާސާ ބަޔާން އިއްވިއިރަކުއެއް ނުވަތަ އެނޫން ޝަރީއަތުގެ އެހެން އަޑުއެހުމެއްގަވެސް ފާހަގަކޮށްފައެއް ނުވެއްވޭ. އެހެންނަމަވެސް މި އެފަރާތުން އެ ދޮގު، އަޅުމެން މުވައްކިލް ގަބޫލުކުރާ ގޮތުގަ އެފަރާތުން ދޮގެއް އެ ހަދަނީ، އެފަދަ އެއްވެސް ކަމެއް ހިނގާފައެއް ނުވެއްވޭ. އެ ކަން، އެ ހާދިސާ ނުވަތަ އެ ހަސަދަވެރިކަމެއް ނުވަތަ ރުޅިވެރިކަމެއް އޮންނަން ޖެހޭ ސަބަބަކީ ކޮބައިކަން ޝަރީއަތު މަޖިލީހުގަ އެފަރާތުން ވަރަށް ތަފްސީލްކޮށް ކިޔާދިން. އެހެންވީމަ އަޅުގަނޑުމެން އިއްޒަތްތެރި ގާޒީ ފުރަތަމަ ކަމަކަށް އެފަދައިން އެއްޗެއް ބުނި ކަމަކަށް ހަމަ އަޅުގަނޑު މުވައްކިލް ކަނޑައެޅިގެން މުތުލަގަށް އިންކާރު ކުރޭ. އަދި އިއްޒަތްތެރި ފަނޑިޔާރު ހަމަ ވިދާޅުވި ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުވެސް މި މައްސަލަ ދިރާސާ ކުރުމުގަ، ދައުލަތުން ސުވާލު ކުރުމުގެ ފަހަށް ޝަރީއަތުން ސުވާލު ކުރިއިރުގަ ކިޔާ ބަހެއް އަޅުގަނޑަކަށް ނޭނގެ ކޮން ބަހެއްކަމެއް. އަޅުމެންނަށް ވެސް ކޮންމެސް ވަރަކަށް އުނދަގޫވެގެން ދިޔަ އައްޑޫ ބަހުން އެއީ ކޯޗެއްކަން. ޝަރީއަތު މި ހެކިބަސް ދިން ފަރާތުން މި ބުނަނީ، އަޅުގަނޑު ކިޔާވެސް ދީފާނަން. ޙަސަން މަނިކު މި ބުނަނީ، ޝަރީއަތުން މި ބުނަނީ، ބުނިއިރު އޭގެ އިތުރަށް އޭގެ ކުރިއަށް ނޫނީ ފަހަތަށް އިތުރު އެއްޗެއް ބުނިތޯ؟ ޙަސަން މަނިކު ބުނަނީ، އަޅުގަނޑަކަށް ނޭނގެ ކޯޗެއް ކަމެއް އެއީކީ. ދެން މިދެންނެވިހެން މިހެން ހުރި ވަރަށް ބައިވަރު ފުށުއެރުންތަކެއް އެބަހުއްޓޭ ޝަރީއަތު މަޖިލީހުގެ އެފަރާތުން ވާހަކަ ދެއްކިއިރުގަ. އެހެންވީމަ އެއީ ހަގީގަތުގަ އަޅުމެން ހަމަ މި އެފަރާތުގެ ހެކިބަހަށް ރިލައި ވުމަށް ޝަރީއަތުން ހެއްކެއްގެ ދަރަޖަ ދޭން ޖެހޭނެތޯ މި ސުވާލު ހަގީގަތު އަޅުމެން މި ކުރަން އުފައްދާ ސުވާލަށް ބާރު ލިބިދޭ ކަމެއް އެއީ. ޝުކުރިއްޔާ. ދައުލަތުން އަދި ސާފުކޮށްދެއްވަދ. މި ވަސީމުއާ މި ވިކްޓިމްއާ ދޭތެރޭ ކޮން ގުޅުމެއްތޯ އޮންނަނީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި ވަސީމާ ޙަސަން މަނިކާ ދެމީހުންނަކީ މި މައްސަލާގެ ލިޔެކިޔުންތަކަށް ބަލާއިރުގަ އެއް ދޯންޏެއް މަސްވެރިކަން ކުރުމުގަ އެއްކޮށް އުޅޭ މީހުން ކަމުގަ އެނގޭ. ދެން ހަމަ އެ ކުރީގެ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު ކުރެއްވި ސުވާލަކާ ގުޅިގެން އެއްޗެއް ދަންނަވާލަން އިޒުނައެކޭ. އެ ގުޅުން އެކަނިތޯ އޮންނަނީ؟ އެގޮތަށް މައްސަލާގެ ލިޔުންތަކުން މި އަޅުމެންނަށް ފެންނަން އޮތީ. އާދެ. ދެން މި މައްސަލަ ބަލާއިރުގަ މި ދެ މީހުންނަކީ ހަގީގަތުގަ ދެ ރަށެއްގެ ދެ މީހުން އެ ކަމުގަ. އެހެންނަމަވެސް މި ދެ މީހުންގެ ތެރޭގަ މި އާމްދަނީ ހޯދުމުގެ ގޮތުން އާޝާން ނަމަކަށް ކިޔާ ދޯންޏެއްގަ މި ދެ މީހުން މަސައްކަތް ކުރާ ކަމުގަ ބަޔާން ކުރަނީ. މި ދެ މީހުންގެ އެއްވެސް ގުޅުމެއް އޮވޭތަ؟ ޝުކުރިއްޔާ ފަނޑިޔާރު. ޚުލާސާ ބަޔާނުގަ މުވައްކިލް ފާހަގަކޮށްފަވޭ، ވަސީމަކީ ވިކްޓިމައިޒް ވި ކަމަށް ބުނާ ފަރާތުގެ ކޮއްކޮއަކާ އިނދެގެން އުޅޭ ފަރާތުގެ އަޅިޔަނުކަން. އަދި އެއް ގެއެއްގަ ދިރިއުޅޭ ފަރާތްތަކެއް ކަން، އެއް އާއިލާއެއްކަން. އެކަން ފާހަގަކުރިތޯ ދަށު ކޯޓުގަ؟ ދަށު ކޯޓުގަ ޚުލާސާ ބަޔާނުގަ ފާހަގަކޮށްފަ އެބަވޭ. އިށީންނަވާ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް މިއަދު މި އަޑުއެހުން ނިންމައެއް ނުލެވޭނެ. އަޅުގަނޑު އެހެން މައްސަލައެއްގަ ގަޑި ޖެހިއްޖެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެހެން ދުވަހަކަށް ތާވަލުކޮށްފަ އަންގާލާނަން އިނގޭތޯ. މި ޝަރީއަތް ކުރިއަށް ދެން އޮންނަ ދުވަހަކަށް އަޅުގަނޑުމެން ގެންގޮސް އަޑުއެހުން ނިންމާލެވޭތޯ މަސައްކަތް ކުރާނަން. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.